بسم الله الرحمن الرحيم. السلام عليكم ورحمة الله وبركاته. މިއަދު އަޅުގަނޑުމެންގެ މައުޟޫޢަކީ ޞިއްޙަތާ ބެހޭ ގޮތުން ކޮންމެސް ކުޑަކުޑަ ވާހަކަކޮޅެއް ދައްކާލަން. އަޅުގަނޑަށް އެނގޭ ތި ހުރިހާ ބޭފުޅުންނަށް ވެސް ޞިއްޙަތާ ބެހޭ ގޮތުން ވަރަށް ގިނަ ކަންތައްތައް ކުރައްވާހެން. އެކަމަކު ގިނަ ފަރާތްތަކަށް އަސްލު ޞިއްޙަތަކީ ކޯންޗެއްކަން އޮންނަނީ ނޭނގިފަ. އެހެންވީމަ އަޅުގަނޑު މިއަދު ކޮންމެސް ވަރެއްގެ ތަޢާރަފެއް އަރުވާލަން ބޭނުންވޭ. އެއީ އޭރުން ތަންކޮޅެއް ރަނގަޅު ގޮތުގަ އަޅުގަނޑުމެންނަށް މިކަމާ ބެހޭ ގޮތުން ވިސްނާލެވޭނެތީ. އަދި ކޮންމެއަކަސް ޞިއްޙަތަކީ ދުޅަހެޔޮ ޞިއްޙަތެއް ލިބިގަތުމަށް އަޅުގަނޑުމެން މަސައްކަތް ކުރުމުގަ ވަރަށް ގިނަ ކަންތައްތައް ކުރަންޖެހޭ. އޭގެ ތެރޭގަ އަޅުގަނޑުމެންގެ ކެއުމާ، އަޅުގަނޑުމެންގެ އުޅުމާ، އަޅުގަނޑުމެންގެ ހިތުގަ އޮތް ޝުޢޫރުތައް، ހުރިހާ ކަމަކަށް ވެސް ވިސްނަންޖެހޭ. ޢާއްމު ގޮތެއްގަ އަޅުގަނޑުމެން ދުޅަހެޔޮ ޞިއްޙަތެއްގަ ތިބުމަށް ވިސްނާ ވިސްނުމުގަ އަޅުގަނޑުމެންނަށް އެނގެނީ ރައްކާތެރިވާންޖެހޭ އަޅުގަނޑުމެން ބަލިބަލިން. ދެން ކޮންމެއަކަސް ޞިއްޙަތަކީ ބައްޔެއް ނޫން. ޞިއްޙަތަކީ ބަލިބަލިން ރައްކާތެރިވެގެން އުޅުން. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ މިހާރު ވިސްނުމު ތެރޭގަ އޮންނަނީ އަބަދުވެސް ޞިއްޙަތާ ބައްޔާ ގުޅިފަ. އެހެންވީމަ ކިހިނެއް ބާއޭ އަޅުގަނޑުމެންނަށް މި ބަލިބަލި މި ޖެހެނީ؟ އެއީ ރަނގަޅު ޞިއްޙަތެއްގަ އުޅެން ބޭނުންވެއްޖިއްޔާ އަޅުގަނޑުމެން ބަލިބަލިން ރައްކާތެރިވާންޖެހޭ، ބަލި ނުޖެހި އުޅެވޭތޯ ބަލަންޖެހޭ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް މިހާތަނަށް އެނގިފައިވާ ގޮތުގަ އަޅުގަނޑުމެންނަށް ބަލިބަލި ވާސިލް ވަނީ އަޅުގަނޑުމެންގެ އުޅޭ އުޅުމުން، އަޅުގަނޑުމެން ކުރާ ޙަރަކާތްތަކުން. އެއްވެސް ބައްޔެއް އަޅުގަނޑުމެންނަކަށް ވާސިލެއް ނުވާނެ، އަޅުގަނޑުމެންގެ ޢަމަލެއް އެ ބަލި ލިބިގަތުމަށް ކުރެވޭ ކަމެއް ނެތިއޭ. މިސާލަކަށް ދަންނަވަނީ ނަމަ، އަޅުގަނޑުމެން އަރިދަފުސް ރޯގާ، އަރިދަފުސް ރޯގާ ކަހަލަ ކަންތައް ވެސް ޖެހެނީ އަޅުގަނޑުމެންގެ ކިނބިހި އެޅުމާ، އަޅުގަނޑުމެން އަރިދަފުސް ފޮޅާ ފޮޅުމުން އެހެން މީހުން ރައްކާތެރި ނުވެ އުޅެވޭ ކަހަލަ ގޮތަކަށް އަޅުގަނޑުމެންގެ ޢަމަލުތައް ބެހެއްޓިގެން. އެހެންވީމަ، ޖަރާސީމުން ރައްކާތެރިވުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އަދި އަޅުގަނޑުމެންގެ ހަށިގަނޑުގަ ވާ ބަލިތައް އަޅުގަނޑުމެންގެ މާޒީއާ ވެސް ވަރަށް ބޮޑަށް ގުޅިފަ އެބައޮތް. އެ އަޅުގަނޑުމެންގެ ކާބަފައިންގެ ފަރާތުން ވެސް އަޅުގަނޑުމެން ލިބިދާނެ. އެ އަޅުގަނޑުމެން ގާތްތިމާގެ މީހުންނާ އިނުމުން އަޅުގަނޑުމެންގެ ޖީންސްތައް އެކުވާ ގޮތުން. އެހެންވީމަ، އެ ބަލިބަލި އަޅުގަނޑުމެން އެއްބައި މީހުންގެ ޖެހުމަށް މާ ގާތްކަން ބޮޑު އަނެއްބައި މީހުންނަށްވުރެ. އެހެންވީމަ، އެފަރާތުން ވެސް ވޭ. ނޫނީ އަޅުގަނޑުމެންގެ ޢާއިލާގެ ތެރޭގަ އަޅުގަނޑުމެން މައިންބަފައިން އަޅުގަނޑުމެން ގެންގުޅޭ ގޮތް. އަދި އަޅުގަނޑުމެންގެ މާހައުލުގަ ވެސް، އެންވަޔަރަންމަންޓޭ މި ކިޔާ އަޅުގަނޑުމެންގެ މާހައުލުގަ ކަންތައްތައް ހުރި ގޮތުން. މިސާލަކަށް ދަންނަވަނީ ނަމަ، މައިންބަފައިންގެ ފަރާތުން އަޅުގަނޑުމެންނަށް ލިބޭ މައްސަލަޔަކީ، އެމީހުން އަޅުގަނޑުމެންނަށް ރަނގަޅު ނަމޫނާ ނުދައްކާ ނަމަ، އަޅުގަނޑުމެންނަކަށް ނޯންނާނެ ޞިއްޙަތު ސަލާމަތުން ތިބެވޭކަށް. މިސާލަކަށް އަޅުގަނޑުމެން ކާބޯތަކެތި ތައްޔާރު ކުރުމުގަ، އަޅުގަނޑުމެން ކާބޯތަކެތި ރައްކާތެރި ކުރުމުގަ ކުރާ ކަންތައްތަކާ، ކޮންކަހަލަ ކާނާއެއްތޯ ކަނީ، ކޮންކަހަލަ ފެނެއްތޯ ބޮނީ، މިފަދަ ކަންތަކުން ވެސް އަޅުގަނޑުމެންނަށް ބަލިބަލި ޖެހޭނެ. މާޒީގަ އަޅުގަނޑުމެންގެ ޤައުމުގަ ވަރަށް ގިނަ ގޮތްތަކަކަށް އަޅުގަނޑުމެންގެ ތެރޭގަ ބަލިތައް ފެތުރިގެން ދިޔަ ބޭރަށް ހިނގުމުގެ ކަންތަކާ، އެ ދުވަސްވަރު އަޅުގަނޑުމެންނަށް ޖެހިފަ އޮތީ ގައިން ގައިން އަރާ ބަލިބަލި. އެހެންވީމަ އަޅުގަނޑުމެންގެ މާހައުލު މިސާލަކަށް ރައްކާތެރި ނުކުރާހާ ހިނދަކު އަޅުގަނޑުމެންގެ ބޯފެން ލިބޭ ޒަރީޢާތައް ނޫނީ އަޅުގަނޑުމެން ކާބޯތަކެތި އިންދުމާ، އޭތި ތައްޔާރު ކުރުމާ، ކެއްކުމާ، މި ކަހަލަ ކަންތައްތައް އަޅުގަނޑުމެން ކޮންކަހަލަ ގޮތްތަކަށްތޯ ބައްޓަން ކުރަނީ. އެ ކަހަލަ ކަންތައް އަޅުގަނޑުމެން ރަނގަޅަށް ނުކުރާހާ ހިނދަކު އަޅުގަނޑުމެންނަށް އެ ބަލިތައް ޖެހޭނެ. އަދި ކޮންމެއަކަސް އަޅުގަނޑު ދަންނަވާލަން އޮތް ވާހަކަޔަކީ، އަޅުގަނޑުމެންގެ ހަށިގަނޑުގެ ބޭރުފުށާ އެތެރެފުށުގެ ޞިއްޙަތު ވެސް ސަލާމަތް ކުރަން ޖެހޭނެ. ބޭރުފުށުގެ ޞިއްޙަތު އޮތީ އަޅުގަނޑުމެންގެ މާއްދީ ބަޔާ ގުޅޭ ގޮތުން، އަޅުގަނޑުމެންގެ މާހައުލާ، އަޅުގަނޑުމެން އުޅޭ ގޮތާ، މި ކަހަލަ ކަންތައް، ކާބޯތަކެއްޗާ. އެކަމަކު އަޅުގަނޑުމެންގެ ޞިއްޙަތު ސަލާމަތުން ހުރުމަށް އެތެރެފުށުގެ ވެސް ވަރަށް މުހިއްމު ކަމެއް އެބައޮތް. މި އެތެރެފުށުގެ ކަންތައްތައް އަޅުގަނޑުމެންނަށް ރަނގަޅަށް ފާހަގަކުރެވެނީ އަޅުގަނޑުމެންގެ ޝުޢޫރުތަކާ، އަޅުގަނޑުމެންގެ ޚިޔާލުތައް އޮންނަ ގޮތުން. ރުޅިވެރިކަމާ، ނޭއްގާނީކަމާ، ހަސަދަވެރިކަމާ، މި ހުރިހާ ކަމަކުން އަޅުގަނޑުމެންގެ ތެރޭގަ އޮތް ޝުޢޫރުތައް ކިލަނބުވެގެންދޭ. އަޅުގަނޑުމެންނަށް ބޭނުންވަނީ އަމާން އީމާންތެރި، އަމާނާތްތެރި، އިޚްލާޞްތެރި ޚިޔާލުތަކެއް އަޅުގަނޑުމެންގެ ޝުޢޫރުތަކަށް ވުން، އަޅުގަނޑުމެންގެ ހިތުގަ އެފަދަ މާހައުލެއް ގާއިމް ކުރެވިއްޖެ އަޅުގަނޑުމެންގެ އެތެރެފުށް ރަނގަޅުވާނެ. އެހެންވީމަ، ކިހިނެއް ބާއޭ އަޅުގަނޑުމެންގެ ހަށިގަނޑުގެ މި ދިފާޢުގެ މަސައްކަތްތައް ރަނގަޅަށް ބައްޓަން ކުރާނީ؟ އާދެ، ބޭރުފުށުގެ ކަންތައްތަކަށް އަޅުގަނޑުމެން ފާހަގަކުރެވިދާނެ، އަޅުގަނޑުމެންގެ ކާބޯތަކެއްޗާ، ފެނާ، ވަޔާ، މިހުރިހާ ތަކެއް ކިލަނބު ނުވެ އަޅުގަނޑުމެންނަށް ބެހެއްޓޭނެ ގޮތް. އަނެއް ގޮތުން ދެން އެތެރެފުށް އަޅުގަނޑުމެންނަށް ހަމަ އޮތީ އަޅުގަނޑުމެންގެ ރޫޙާނީ ބައި، އަޅުގަނޑުމެންގެ އީމާންތެރިކަމާ، އަޅުގަނޑުމެން ނަމާދު ކުރުމާ، އަޅުގަނޑުމެންގެ ޢިބްރަތްތެރި ފޮތް، ޤުރުއާނުލް ކަރީމް، އަޅުގަނޑުމެން އޭގަ ހުރި ދަރުސްތަކުން އަޅުގަނޑުމެން ލިބިގަންނަން. އެހެންވީމަ އެދެބައި އަޅުގަނޑުމެންނަށް ކުރެވިއްޖިއްޔާ ހަމަ ގައިމުވެސް އަޅުގަނޑުމެންގެ ޞިއްޙަތު ސަލާމަތުން ތިބެވޭނެ. އަދި ކޮންމެއަކަސް އަޅުގަނޑު ފާހަގަކޮށްލަން މިތަން ބޭނުން އަޅުގަނޑުމެންގެ ކުރީގަ އޮތް ގައިން ގައިން އަރާ ބަލިބަލި ވަރަށް ބޮޑަށް މިހާރު ކުޑަތަން ވެއްޖެ. އަޅުގަނޑުމެން އެ ކޮންޓްރޯލް ކުރެވިއްޖެ. އެ ސަބަބަކަށްވީ އަޅުގަނޑުމެން ވެކްސިން ދިނުމާ އަޅުގަނޑުމެންގެ ބަލިތަކުން ރައްކާތެރިކުރުމުގެ ވަސީލަތްތައް މިދެންނެވި ފަދައިން އަޅުގަނޑުމެންގެ މާހައުލު ރައްކާތެރިކުރުމާ، ބޯފެނާ، ކާބޯތަކެތީގެ ސާފުތާހިރުކަމާ، މިހާރު އެނގިވަޑައިގަންނަވާނެ ފަދައިން މިހާރުގެ ކުދިންނަކަށް ނޭނގޭނެ. އެކަމަކު އަޅުގަނޑުމެން ހޭލައިގެން ދުވަސްވަރު އަޅުގަނޑުމެންގެ ހާލަތު އޮތްގޮތާ މިހާރާ ވަރަށް ބޮޑު ތަފާތެއް. އެހެންވީމަ ގައިން ގައިން އަރާ ބަލިތައް އަޅުގަނޑުމެން ތެރޭ މިހާރު ހިނގައްޖެ. އެކަމަކު ދެން އޮތީ އަޅުގަނޑުމެންގެ ފަރާތުގަ އެހެން ޗެލެންޖްތަކެއް އެއީ ގައިން ގަޔަށް ނާރާ ބަލިތައް. އެ އިނގިރޭސި ބަހުން ކިޔަނީ ނޮން ކޮމިއުނިކަބަލް ޑިޒީޒަސް. މި ބަލިބަލި އަޅުގަނޑުމެންނަށް ޖެހެނީ އަޅުގަނޑުމެން އުޅޭ އުޅުމުގެ ގޮތުން ހަމަ ކުރީގަ ކޮމިއުނިކަބަލް ޑިޒީޒް ވާސިލްވާ ގޮތަށް އަޅުގަނޑުމެންގެ ހަރަކާތުން. އެކަމަކު މީ ޖަރާސީމުގެ ސަބަބުން އަންނަ ބަލިތަކެއް ނޫން. އެ އަޅުގަނޑުމެން ހަމަ ޚުދު އަޅުގަނޑުމެން އުޅޭ އުޅުމުގެ ތެރެއިން އަޅުގަނޑުމެންނަށް ލިބޭ ބަލި. މީގެ ތެރޭގަ ކެންސަރު ބަލި، ނޫނީ ޑައިބިޓީސް، ހަކުރު ބަލި، ނޫނީ ނާރުގެ ހިތުގެ ބަލި، އެންޒައިޓީ އަޅުގަނޑުމެންނަށް ވަރަށް ނުތަނަވަސްކޮށް އުޅެން ޖެހޭ މާހައުލެއްގަ އަޅުގަނޑުމެންނަށް ސްޓްރެސްއާ، އެންޒައިޓީއާ، ހާސްކަން މަތީގަ އުޅެން ޖެހުން. އެވެސް ބައްޔަކަށް މިހާރު ބަލަނީ އަޅުގަނޑުމެން. އަދި މިހުރިހާ ކަމެއް އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވެނީ އަޅުގަނޑުމެން އުޅޭ ގޮތުން. ހިތުގެ ބަލިތަކާ، ހަކުރު ބައްޔާ މިހުރިހާ ކަމެއް އެއީ އަޅުގަނޑުމެން ތިން ހަތަރު ކަމެއް ފާހަގަކޮށްލަން ޖެހޭ. އެއްކަމަކީ އަޅުގަނޑުމެން ހަރަކާތްތެރި ނުވުމުގެ މާހައުލަކަށް މިހާރު ބިނާވެފަ ވަނީ. އަޅުގަނޑުމެން ހިމޭން ކަމުގެ ތެރޭގަ އުޅެނީ. އަޅުގަނޑުމެން ގިނަ ވަގުތު ފާހަގަކުރަނީ އަޅުގަނޑުމެން ހަރަކާތްތެރި ވުމަށް މަޙްރޫމްވެފަވާ މަސައްކަތްތަކަށް. ގިނައިރު އަޅުގަނޑުމެން ހިނގާލާ، އަޅުގަނޑުމެން ކުޅިވަރު ކުޅެ އެކަހަލަ ކަންތަކުން މިހާރު ވަރަށް މަދު. ޒުވާން ކުދިން ވެސް އަޅުގަނޑުމެން ގިނަ ވަގުތު ހޭދަކުރަނީ ކޮމްޕިއުޓަރާ، ފޯނާ މިހުރިހާ އެއްޗެއްގަ. އަޅުގަނޑުމެން ކިޔެވުމުގެ ވަގުތުތައް ވެސް ގިނަ ވަގުތު ސްކޫލްތަކުގަ އަޅުގަނޑުމެންގެ ކުޅިވަރާ މިކަހަލަ ކަންތަކަށް މާބޮޑު ސަމާލުކަމެއް ނެތިއްޔާ. ދެން އަނެއް ކަމަކީ އަޅުގަނޑުމެން މިހާރު މޮޓޯރ ސައިކަލް ދުއްވުން. އަޅުގަނޑުމެން ގިނަ ވަގުތު ހޭދަވަނީ މޮޓޯރ ސައިކަލްގެ މަތީގަ ހިނގުމާ ހަރަކާތްތެރިވުމުން މަޙްރޫމްވެފަ. އަޅުގަނޑުމެން ސިނގިރޭޓް ބުއިމުގެ ކަންތައް ވެސް ވަރަށް މުހިއްމު މީގެ ތެރޭގަ ފާހަގަކޮށްލަން. އެ އަޅުގަނޑުމެން ފުއްޕާމޭ ވަރަށް ބޮޑަށް ހަލާކުވެގެން ދާނެ. އަދި ފުއްޕާމޭ އެކަންޏެއް ނޫން، އަދި އެހެން ގުނަވަންތައް ވެސް މީގެ ތެރޭގަ ވަރަށް ބޮޑު ހަލާކުގެ ތެރެއަށް ދާނެ. އަޅުގަނޑުމެންނަކަށް ނޭނގޭނެ ޒުވާން އިރު މިކަހަލަ ކަންތައް ކިހިނެއްތޯ ވަނީ. އާޚިރުގަ އެ ޒުވާން ދުވަސް ދާނެ. ދެން އޮތް ދުވަސްތަކަށް އެޅޭއިރު އަޅުގަނޑުމެންގެ ހަށިގަނޑުގެ ގުނަވަންތަކަށް ލިބިފަ ހުރި ގެއްލުންތައް އެއީ އަލުން ރަނގަޅު ކުރެވޭނެ ކަމެއް ނޫން. އެހެންވީމަ އެބަޔަށް ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭންޖެހޭ. އާދެ، މީގެ އެންމެ ބޮޑު މުހިއްމުކަން މިހާރު އަޅުގަނޑަށް ހީވަނީ ދެވެނީ އަދި ސްޕިރިޗުއަލް ބަޔަށް، އަޅުގަނޑުމެންގެ ރޫޙާނީ ބަޔަށް. އެބައި އަޅުގަނޑުމެން ހީނަރުވަމުން ދާތީ އެކަމަށް ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭންޖެހޭ. އެބައި އަޅުގަނޑުމެންނަށް އެނގިފައިވާ ގޮތުގަ މާބޮޑު ސަމާލުކަމެއް ނުދެވެނީ އަޅުގަނޑުމެންގެ ނޭނގުމުގެ ތެރެއިން އަޅުގަނޑަށް ހީވަނީ. އަޅުގަނޑުމެންނަށް ދީނާ އަޅުގަނޑުމެންގެ ދުނިޔޭގެ ކަންތައްތަކަށް މާބޮޑަށް ސަމާލުކަން އޮވެ، ދީނުގެ ކަންތައް އަޅުގަނޑުމެން އެކަމަށް ސަމާލުކަން ނުދެވޭތީ. އަޅުގަނޑުމެންނަށް ކަމެއް ދެކެ ލޯބިވާނީ އަޅުގަނޑުމެންނަށް އެކަމެއް އެނގުމުން. ގިނަ އެނގުންތަކުގެ ތެރެއިން އަޅުގަނޑުމެންނަށް މީހަކާގެން ވެސް ނޫނީ، ކަމަކާގެން ވެސް ނޫނީ، ދީނާގެން ވެސް އަޅުގަނޑުމެންނަށް ކުރިއަށް ދެވޭނެ އަޅުގަނޑުމެންނަށް އެކަމުގެ އިތުރު މަޢުލޫމާތު ލިބުމުން. އޭގެ ސަބަބުން އަޅުގަނޑުމެންނަށް އެ ލޯބި ލިބިގަތުމުން. އެހެންވީމަ، މިހުރިހާ ކަމެއް އަޅުގަނޑު ބަލަންޖެހޭ. ކޮންމެއަކަސް އަޅުގަނޑުމެން ދިރިއުޅޭ އުޅުން އަޅުގަނޑު ބޭނުންވަނީ ރަނގަޅު މާހައުލެއްގަ އުޅެން، ރަނގަޅު ދިރިއުޅުމެއް އުޅެން. އަޅުގަނޑުމެންނަށް ލިބިފަ އޮތް 60، 70 އަހަރު ރަނގަޅު ގޮތުގަ ހޭދަކުރަން. އަޅުގަނޑުމެންނަށް ވީހާ ގިނަ ހެޔޮކަންތައްތަކެއް ވެސް އަޅުގަނޑުމެން އެއްކުރުން އާޚިރުގެ ޞިއްޙަތަށް އަޅުގަނޑުމެން ބަލާލުމަށްޓަކާ. އާދެ، މިހިސާބުން އަޅުގަނޑު ނިންމާލާނަން. މިއާ ބެހޭގޮތުން އިތުރު މައުލޫމާތެއް ވެއްޖެއްޔާ އަޅުގަނޑަށް ފޯން ކޮށްލެއްވިއްޔާ ނޫނީ އީމެއިލް ކޮށްލެއްވިއްޔާ ވެސް ހަމަ އަޅުގަނޑު ތައްޔާރަށް ހުންނާނީ މިކަމާ އިތުރު ތަފްސީލްތައް އަރުވަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.